기댈 곳 찾아 헤매던 내 삶이란 시간에 하늘은 여전히 내 안 어딘가 살아있어. 나를 살게 하고 내게 손짓하고 용기를 주지. 내 안에 욕심들과 숨겨져 있던 원망들 잠시 거기서 나와 그 방들의 문을 잠그고 가만히 마주 앉아 내게 주신 것 세어보다 지금의 모습 이대로 나를 또렷하게 하는 일 그 앞에 내려두고 나를 간결하게 하는 일. 사랑합니다. 축복합니다. 금요심야 기도회 가운데 나온 모든 여러분을 환영합니다. 이 시간 주님 앞에 우리 함께 나아갑니다. 잠시 주님 앞에 나아가기 전에 우리의 마음을 정돈하도록 하겠습니다. 다시 한번 고백하겠습니다. 성령이여, 성령이여, 내 영혼을 충만케 하소서. 내 속에 강물이 넘쳐나게. 성령이여, 성령이여, 내 영혼을 충만케 하소서. 강물이 넘쳐나게. 오
임하소서. 메마른 나의 심령 위에 주님의 은혜 덤비네. 흠뻑 적셔 주옵소서. 주의 권세 주의 능력 지금 이 시간 임하셔서 악한 권세 모든 깨뜨리고 주님 나라 임하소서. 아멘. 주의 권세 주의 능력 지금 이 시간 임하셔서 악한 권세 모두 깨뜨리고 주님 나라 임하소서.
주의 자비가 내려와 나를 돕네. 함께 박수 치시면서 주의 자비가 주의 자비가 내려와 주의 자비가 봄비같이 주의 자비가 내려와 나를 돕네. 우리 한 번 더 고백하겠습니다. 주의 자비가 내려와 더 큰 목소리로 주의 자비가 내려와 주의 자비가 봄비같이 주의 자비가 내려와 나를 돕네. 헤이호 주의
주님, 이 시간 주님을 높여드리며 주님의 그 이름을 우리가 찬양합니다. 이 시간 우리 함께 예배를 위하여서 기도드립니다. 우리 예배를 받아주옵소서. 함께 기도하겠습니다.